สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ก็ได้ไหว้พระสมาทานศีล เป๋นตี้เรียบร้อยในโอกาสวันนี้ อันเป๋นวันพระวันศีล วันธรรมสวนะมหาอุโบสถศีล เมืองเหนือเฮาฮ้องเดือน 7 เป็ง ก็ได้นำปาสาธุชนญาติโยมเฮาได้เข้าเฝ้าพระพุทธเจ้าแล้ว ในช่วงเจ๊าอากาศสดชื่นแจ่มใส ตื่นมาก็ทำกิจวัตรส่วนตั๋ว ไหว้พระนบธรรม มีห้องพระก็ดี บ่มีก็บ่เป๋นหยังเน่อ ยกมือตั้งจิตอธิษฐาน อยู่กู้ตี้กู้แห่งกู้หนตี้ไหนก็ได้ ตั้งจิตตั้งใจ๋ไหว้พระนบธรรม และขณะตี้ปฏิบัติกิจหน้าตี้ต่างๆ ในรอบวัน ก็น้อมนำเอาพระธรรมคำสอนมาใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ควบคุมก๋านดำเนินงานของเฮา โดยเฉพาะหลักธรรมสำคัญก็คือสติสัมปชัญญะ อยู่ตี้ไหนถ้ามีสติ สติมาปัญญาเกิด สติเตลิดปัญญาหายหนี ก็ต้องมีสติฮู้ตั๋วอยู่เสมอ มีสติระลึกได้ สัมปชัญญะคือความฮู้ตั๋ว ฮู้ว่าเฮาอยู่ตี้ไหน ก่ำลังทำอะหยัง ขับรถกา เยียะก๋านกา ขึ้นตี้สูงกา อะหยังต่างๆ เหล่าเนี้ย คือมีสติควบคุมทุกอิริยาบถ ตั้งแต่ยืนเดินนั่งนอน ถ้ามีสติ กิจก๋านงานต่างๆ เหล่านั้น ก็จะได้สำริดสำเร็จไปโดยเดียวเน่อ วันนี้วันพระวันศีล ดังตี้ตุ๊ลุงได้บอกไป และได้เจิญจวนรณรงค์ พุทธศาสนิกชนเฮาได้ร่วมกั๋นนุ่งขาว ห่มขาว นุ่งกั๋นเหียวันเน่อ รณรงค์เจิญจวนมาโดยตลอด นุ่งสีอื่นบ่ได้กาตุ๊ลุง ความจริงได้หมด จะนุ่งสีลาย สีเขียว สีจำปู สีม่วง สีอ่อน ได้หมด แต่ต้องก๋านว่าหื้อมันเป๋นระเบียบ ผ่อแล้วเฮาจะได้ฮู้ว่า โอ้ เมืองไทยเฮา เมืองพุทธ ไปตี้ไหนวันพระวันศีลนุ่งขาวห่มขาว เหมือนดั่งเฮาไปต่างประเทศ บ่ถ้าไปไก๋ อย่างเฮาไปประเทศลาวเนี่ย ก็จะต้องไปใส่บาตรกับเปิ้น ทุกเช้า เปิ้นจะมีพระสงฆ์องค์เณรออกบิณฑบาต ญาติโยมพุทธศาสนิกชนก็จะนำปลาสำรับกับข้าวมาตางเฟซบุ๊ก ครั้งหลังๆ นี่มันจะแวบๆ แวบๆ คลื่นบ่ค่อยดี ก็สุมาเน่อ เฮาไปตางพม่า ประเทศเมียนมา วัฒนธรรมของเปิ้น ก๋านจะเข้าวัดเข้าวาต้องถอดเกิบ ถอดเกิบหรือรองเท้า บ่ว่าจะเป๋นชนชาติใดจั๊นใดตี้ไหน ถ้าไปประเทศเปิ้น เนี่ยก็เป๋นสิ่งบ่งบอก เฮามาบ้านเฮา เฮาก็มาเล่าขาน โอ้ ประเทศพม่าเปิ้นถือกั๋น นับถือกั๋นแต๊ลูก เข้าวัดเข้าวาบ่ได้ถอด บ่ได้ใส่เกิบ บ่ได้ใส่รองเท้า ต้องถอด ก็อยากจะหันประเทศไทยเฮา เปิ้นเข้ามาถ้าหันวันนุ่งขาวห่มขาวกั๋นหมด ก็จะได้หัน โอ้ เมืองไทยวันพระวันศีล พุทธศาสนิกชนเปิ้นพร้อมเพรียงใจ๋กั๋น ใส่ชุดขาว ลูกเล็กเด็กแดง วัยรุ่นหนุ่มสาวเนี่ย มันก็ต้องเริ่มจากเฮาผู้เป๋นป้อเป๋นแม่ก่อน แล้วก็ก้อยขยายไป อธิบายหื้อลูกหลานเข้าใจ๋ไป แถมน้อยเขาก็จะก้อยๆ ซึมซับไปเน่อ อันเนี้ยตุ๊ลุงได้รณรงค์เจิญจวนญาติโยมศรัทธาเฮามาโดยตลอดเน่อ วันนี้ถ้าเป๋นไปได้ก็ยังใส่ตันอยู่ อาบน้ำอาบท่า กิ๋นข้าวน้ำจ้ำข้าวงาย ขอเหียวัน นุ่งขาวห่มขาวไปหั้นไปนี่ อย่าไปอาย สิ่งตี้ควรดีอาย ก้อยอาย อันนี้มันบ่ใจ้ของดีอาย โอ้ เจริญปอนต้อนฮับเน่อ ป้อครูณัฐพรหมเสน ก่ำลังฮับชมอยู่ ก็ป้อลุ ขอฝากไปตวยเน่อ ตังป้อครู เฮาร่วมกั๋นรณรงค์จ้วยกั๋นทุกบ้านทุกจองเน่อ วันพระวันศีล ย้ำตลอดกู้ศีลนะ ใผจะไปฟั่งเบื่อฟั่งก้ายเตื้อ ตุ๊ลุงบ่ได้ก็จวนเปิ้นนุ่งขาวห่มขาว ก็ขนาดเฮาจวนทุกวันพระนี่ ภาพมันยังบ่เต๋มใจ๋เตื้อ ก็รณรงค์ร่วมกั๋นไป เหมือนอย่างตี้เฮาไปโครงก๋านธรรมสัญจรก็ดี โครงก๋านพัฒนาคุณภาพชีวิตก็ดี หรือรถด่วนขบวนพิเศษก็ต๋ามนะ ญาติโยมตี้เกยไปลองหลับต๋านึกผ่อเน่อ เหลียวซ้ายก็ขาวเผือก เหลียวขวาก็ขาวเผือก ไปตางก๋ายก็เต๋มขาวเผือก ขาวเผือก เป๋นระเบียบเรียบร้อย ม่วนต๋าตวย ลองถ้าไปใส่แก๋งแค อันนึ่งใส่ชุดชมพู อันนึ่งสีแสด สีม่วง มันเป๋นระเบียบอะ อันเนี้ยตุ๊ลุงฝากไว้เน่อ เอาละ พร่ำพรรณนามานัก เวลานี้ 6 โมง 29 นาทีละ ก็ฟังน้ำฟังธรรมกั๋นต่อเนาะ แล้วก็เดี๋ยวต๊ายรายก๋านก็ก้อยมาอู้จ๋าปะสาหน้าไมค์ ฮับหน้าไมค์กั๋นต่อไป ก็เข้ามาสู่ธรรมเตสนาในเรื่องของสุวรรณพรหมมา ตี้ได้น้อมนำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟัง จบไป 14 ผูกแล้วเนาะ วันนี้จะขึ้นผูก 15 ได้เต้าใดบ่ฮู้เนาะ เวลาก็โวย 15 16 17 18 เหลือแถมประมาณสามสี่ผูกก็จะจบละ เรื่องราวในต๋อนตี้แล้วของสุวรรณพรหมมา ได้มาเถิงยังป้อพญาลัมมโกษา แห่งเมืองวินตนคร ซึ่งมีลูกสาวตึงหมดตึงมวลกั๋นอยู่เจ็ดคน ป้อพญาใค่หื้อลูกเป๋นฝั่งเป๋นฝา ก็เลยปกเป่าข่าวสารหื้อต่างบ้านต่างเมืองตี้มีลูกป้อจาย ตลอดจ๋นเสนาอำมาตย์เจ้าขุนมูลนายตี้มีลูก เอาเข้าไปสู่เวียงสู่วังท้องพระโรง เปื้อหื้อลูกสาวตึงเจ็ดได้เลือก เปื้อหื้อเป๋นศรีภริยา หรือว่าเป๋นมเหสี หรือว่าเป๋นผัวกู้ผัวตั๋วเมียหื้อเต๊อะ กำบ้านเฮา พอเถิงเวลาตึงเจ็ดคน ก็ปากั๋นไปอาบน้ำอาบท่า ไปชำระร่างก๋าย อาบน้ำอาบท่าชำระร่างก๋าย แล้วก็จะได้มาแต่งองค์ทรงเครื่อง เปื้อเลือกสรรเลือกคัดเลือกสามีดังตี้ได้สั่งก๋านไป หลังจากนั้นย้อนกล่าวเถิงยังโพธิสัตว์เจ้าโวกขรปัตร ก็มาเถิงตี้เมืองนี้พอดี ฮู้ข่าวสารต่างๆ แล้วก็เลยฮู้ว่า เออ ต๋อนนี้พระธิดาตึงเจ็ดไปอาบน้ำ แล้วกำเดียวก็จะต้องเสด็จมาตางนี้ ก็เลยอยู่ระหว่างตางเปื้อรอผ่อรอชมพระบารมี ตลอดจ๋นจะมีหยังเกิดขึ้น พอได้เวลา เถิงเวลาตี้พระธิดาตึงเจ็ดจะเสด็จปิ๊กมา โพธิสัตว์เจ้าก็กึ๊ดว่า เออ เฮาก็จะลองผ่อลอว่า ลูกสาวป้อพญาลัมมโคสาเนี่ย ตึงเจ็ดคนน่ะ ใผจะเป๋นคนตี้มีความอ่อนน้อมถ่อมตน มีความเคารพนับถือ หื้อเกียรติผู้อื่นพ่อง ก็เลยลงไปนอนขวางตางระหว่างตี้ธิดาตึงเจ็ดคนเนี่ยจะปิ๊ก เมื่อเถิงเวลาธิดาของ